บักหุ่งอีกแล้ว จ้า บ้านรถอะ มักแบบเดียวกับฉันเลย นั่นหน่อยนะ เอ้ย มะขาม ไม่ใส่ ไม่ใส่มะนาวเลย เอ้า ทำไมไม่ใส่ ชิมดูก่อน มันเปรี้ยวมะกอก ส่วนไปเจอกันอยู่ อันนี้มันก็เป็นเหนียวเลย วันเดียวกินหมด ปลาแดก อ๋อ พูดถึงลมใส่ น้องมาแต่ชัยภูมิเอาดักแด้มาฝาก มื้อนี้สิคั่วดักแด้กินกับตำบักหุ่งก่อน อ้าว เพิ่นบ่ทันได้ใส่เกลือก่อนนะ เพิ่นว่า โอ้ย เกลือจักหน่อยก่อน โอ้ย เกลือแล้วก็ใส่ผงนัวจักหน่อยก่อน บ่ใส่ตะไคร้ใบมะกรูดดอก เพราะว่าม้วยหนาตำบักหุ่งเลย หอมเนี่ย หอมปะ ของแท้เนาะ มาจากชัยภูมิเนาะ หยอดคาคุมิจักหน่อยก่อน จะค่อยแซ่บ บ่ต้องเฮ็ดเค็ม มันสิคือกับตำบักหุ่งอยู่ ดักแด้บ่ได้ใส่ตำบักหุ่งเลยบ่ โอ้ หอม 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 มาใส่ถังนี่ล่ะ มันสิลวกตำให้มันแข็งๆ เอาลูกเต๋าเลยมื้อนี้ เราจัดเอง เป็นที่พอใจของเรา เต๋ายังเต๋า เสือดำ ตับงามงามเด้ อันนี้บ้านเฮาต้มจนน้ำแห้งเลย บัวดักแด้ มันจะบอก พอดีกินบ่ มีกันนิดหน่อย ถ้านี่สิไว้กินผู้เดียวดอก เรียบร้อย ใส่ข้างตำบักหุ่งกันบัดนี้ อ่ะ ใส่ข้างตำบักหุ่งเลย อ่ะ ถูกต้องแล้ว อ่ะ โยมกิน โยมกินเลยเหรอ โยมหลุดแล้ว หวาน ตุ๊กเข้ากัน นี่นะข้าวอ่ะ คุณ ถ้าอยากอ่ะ อ้าว นี่หวานผักกะเพราพร้อม อ่อน อ่อนนึกว่าเย็น เดี๋ยวค่อยเคียงซอย ไม่นี่ก็ได้เคียง มีข้าวเด้อ จะทำก่อน จุก่อนเนาะ จุก่อน แล้วก็กินผักกะเพรากับบ่ลวก ฮะ กับบ่ลวกกันมาแซ่บ แซ่บเด้อ แซ่บเด้อ ผักกะเดากินกับหยังกะแซ่บ นอนรับดี ใช้ลองเบิ่งดู นอนรับดี กินบิ่งหนึ่งพอ มักผู้สาวผู้บ่าว บ่เกี่ยวดอก ผมบ่ดอก ว่าสักหน่อยแม่ เอาอยู่บ่ เอาอันเดียวกันเลย ผมรู้จักกันแล้ว ตำกันเนาะ ผักกระเดาเข้ากันดีวะกับตำขม เข้ากันเยอะ แหนมน้อย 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 ผู้นี้เป็นผักกระเดากลับอยู่ ผมบอก ลองเบิ่งกันอยู่ ว่าฉันบ่มักกินกระเดา ผักกระเดาแซ่บๆ บ่เลยลวกซ้ำ แซ่บตามฉบับ ชอบตักเอา ตักน้ำตำมะกอก น้ำบักฮู้ตำมะกอก สุดยอดแล้ว ยังไงลูก เดี๋ยวไปหาอีกครั้ง ผักกระเดา ยังบ่ได้ใส่นี่เลยเหรอ ขอตะไคร้กันเด้อ ไคร้ ตะไคร้อยู่ไส มันเหม็นเนาะ มันหอม ต้นหอม เหรอ เอาสิ เอาเลย จ่ายไปว่ากัน ปีนี้แล้งหลายผัก พอดีเลย บ่ ถ้าสะเดาอะฉันบ่สู้เด้ ถ้าขมเพี้ยนอะสู้ตาย เป็นยำกันแล้วเว้ย แต่สะเดานี่บ่เอาเลย ก็แบบถ้าขมเพี้ยขมบีเนี่ย โอ้ สู้ตาย คักเนาะ แม่น ของมัก ตำบักหุ่งคุกกี้แซ่บเลย แต่ขมเพี้ยขมบีอะ จุจังซี่น่ะ บ่ใส่มะนาวเลย ตาย ใส่มะกอก ใส่มะกอกอย่างเดียว มะกอกมันส้ม มันแล้วแต่ต้นเนี่ย มะกอกต้นส้ม พอดีส้มอ่ะ งาม งามงาม มันยาวเกินไปเนาะ โอ้ย ทำด้วย อ่ะ เดี๋ยวอ่อนยังไง แซ่บ มารับ มารับหลายเนี่ย รับง่าย รับง่ายเหรอ ใส่ฉัน กินแล้วไม่ เวลา เรียกว่าแบบไหนวะ ถ้าคนว่ามักกระเดาเนาะ มันออก ถึงว่า แปลกได้นี่ เข้ากัน แบบ ผม ครั้งแรกที่กินได้นี่ บัว บดหอ อร่อย หอมได้หลังไม้ บ่ ฉันสิเป็นคนบ่มักกระเดาปานใด เอ้ย หอม สั้นกัน มามา เอา ยาย ครับผม เพื่อชีวิตก่อน เอาไปมานั่งข้าง ติดตะมวนอยู่ค่ะ ข้างไหนจะไปจุมันจะแซ่บ หน่อยปวดปะแซ่บแล้วเนาะ ถ้าคนมันมัก ผม เออ ผมอ่ะ ถ้ามันลวกมันก็จะมาขมกว่านี้ ลวกไปก็มักเลย สมมติกินดิบเป็นสิเลย มันเป็นจังซี่ล่ะ ผมจะมากินผม ผม ผม บ่มัก บ่มัก มักแต่ขมแบบนี้ล่ะ พวกเอาแบบนี้แล้วจะไปทอด เนี่ยมันจังเหลือเบิด แบบ เนี่ยมันเหลือเบิดดอก ทอดมันก็ยังกระป๋อง แม่น นี่แหละ จังตัวบ้านเฮาเสีย ตัวเอาจังซี่บ่ต้องใส่น้ำมัน จริงเนี่ยมันกินแบบเนื้อดักแด้แท้เลย มันบ่ฟ้าวถิ่มเนี่ย ขียวนะจ๊ะ เอาตำบักหุ่งก็ถามได้ปะ เฮ็ดเมี่ยงดู ดักแด้ชัยภูมิเขาเจ้าเฮ็ดขายไหม สดๆ เลยบ่ ใครมากกว่า เหงื่อแตกเหงื่อแตกเลยน่ะ บ่ได้กินโดนแล้วเลยนี่ หายไข้หายเศร้าเลย พ่อบอกลองไหม จ้ะ เอากระเทียมใส่แล้วฉันก็เอาใบห่ออีหยังเด้อ แทงเขา ใจเย็นๆ ตัวนี้จะออกมาบอกแล้วตัวนี้แทงเลย มันเข้าเตาทิพย์ ไม่เข้าตอนนี้มันใจ มันก็เลยกลับออกไป รสมันจะตื่นเนี่ยคนเฮา โคตรแดง วัดผักกระเดาก็ขมแล้วยังอันไปจำแจ่วขมอีกอยู่ มันขมผสมกันล่ะ ให้หนูกินเป็นแซ่บ มักผักกระเดา เออ นี่หนูมักผักกระเดาเว้ยเหลือกินได้ มีกำกับบ่กำ เออ กั้นใจกินดีก่อนนะ แซ่บเลย กั้นใจกิน กั้นใจกิน ทางกั้นใจ ก็ม้วนๆ แบบนี้ค่ะ นะ แล้วก็ ม้วนใหญ่ๆ เลย แล้วก็จุ่มอย่างนี้ แล้วก็จุ่มอย่างนี้เหรอ โอ้ย ผักกระเดานี่